హాయ్ ఫ్రెండ్స్, నమస్తే అండి. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈ వీడియోలో వాల్ మౌంట్ ఫ్యాన్ మోటార్ రీప్లేస్మెంట్ ఏ విధంగా చేయాలో నేను ఎక్స్ప్లెయిన్ చేస్తానండి. వీడియోని చివరిదాకా చూడండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. లెట్స్ స్టార్ట్ ది వీడియో. మోటార్ని విడిగా ఓడదీసిన తర్వాత మోటార్ ఎటువంటి కండిషన్లో ఉందో చెక్ చేయడానికి సిరీస్ ల్యాంప్ మీద ఎలా ఉందో
ఒకసారి చెక్ చేసి చూపిస్తాను ఫ్రెండ్స్ మీకు. నేను సిరీస్ ల్యాంప్ మీద దీన్ని మోటార్ని ఒకసారి చెకప్ చేస్తాను చూడండి. దీనికి మొత్తం 4 పాయింట్లు అయితే వస్తాయి మనకి. ఒకటి కామన్ బ్లాక్, రెడ్ 1, వైట్, బ్లూ. తత్వ 3 కూడా 1 నెంబర్, 2 నెంబర్, 3 నెంబర్ స్పీడ్స్. బ్లాక్ అనేది కామన్. సో బ్లాక్ నుంచి రెడ్కు పెట్టినట్టయితే కనుక మనకు కాయిల్ కంటిన్యూటీ అయితే చూపిస్తుంది. అదేవిధంగా 2 నెంబర్లో కూడా కాయిల్ కంటిన్యూటీ చూపిస్తుంది, 3 నెంబర్లో కూడా కంటిన్యూటీ చూపిస్తుంది. మనకి ఎక్కడ కూడా బాడీ షార్టేజ్ కూడా లేదు ఫ్రెండ్స్. ఈ మోటార్ ప్రాబ్లం ఏంటంటే ఇది వైండింగ్ వీక్ అయిపోవటం వల్ల దీని యొక్క పర్ఫార్మెన్స్ తగ్గిపోయింది. అదేవిధంగా బుష్లు కూడా స్టక్ అయిపోయినాయి. మనం రీప్లేస్మెంట్కి చేసుకోవడం కానీ లేకపోతే ఓపెన్ చేసి రీవైండింగ్ చేసుకోవడం కానీ చేసుకోవాలి. ఇప్పుడు కొత్త మోటార్ సెట్ చేసిన తర్వాత దానికి వైండింగ్ అది ఏ విధంగా సేమ్ ఎలాగైతే మనం చెయ్యాలో నేను ఒకసారి మీకు చూపిస్తాను ఫ్రెండ్స్. ఈ విధంగా కొత్త మోటార్ని ఇన్స్టాలేషన్ చేసుకోవాలండి. జస్ట్ ఈ స్క్రూ ఓపెన్ చేసినట్టయితే కనుక మనకి ఈ షాఫ్ట్ లోపల కూర్చుంటుంది. మోటార్ ఈ విధంగా మనకి యాంగులర్ మీద సెటిల్ అయిపోతుంది. నెక్స్ట్ వచ్చి ఈ మోటార్కి ఉన్నటువంటి మొత్తం 3 వైర్లు కూడా ఈ విధంగా లోపలికి రావడం జరుగుతుంది. ఈ విధంగా దీన్ని తీసుకున్నట్టయితే కనుక ఇక్కడ నుంచి దీంట్లో బ్లాక్ కామను, రెడ్, బ్లూ, వైట్ 3 స్పీడ్లు, బ్లాక్ వైర్ ఒకటి. ఈ బ్లాక్ వైర్ వచ్చి మీకు మెయిన్స్ కార్డ్ నుంచి డైరెక్ట్గా దీనికి కనెక్షన్ ఇచ్చేస్తాం. ఇది కామన్ కాబట్టి 3 స్పీడ్స్ కూడా మీకు విత్ స్విచ్ ద్వారా స్టెప్ 1, స్టెప్ 2, స్టెప్ 3కి కనెక్షన్ ఇచ్చుకోవడం జరుగుతుంది. ఈ విధంగా మనం వైరింగ్ ఇచ్చుకోవాలి. దీన్ని ఇచ్చిన తర్వాత మనకి స్విచ్ ఇక్కడ నుంచి ఆపరేట్ చేసుకోవచ్చు రోప్ ద్వారా, లేదంటే అవతల వైపు ఉన్నటువంటి స్పీడ్ స్విచ్ ద్వారా కూడా మనం ఈ మోటార్ని ఆపరేట్ చేసుకోవచ్చు. మెయిన్స్ కార్డ్ ద్వారా వచ్చినటువంటి 2 వైర్లలో ఒకటి ఫేస్ వైర్ని 3 స్పీడ్ స్విచ్కి, బ్లాక్ వైర్ మోటారు న్యూట్రల్కి ఇచ్చుకోవాలి ఫ్రెండ్స్. Thank you for watching friends.